กาบอชนาวจิรุตังดำนางเรียอนาตีปรำปีจีสมัตพอลดอทุมเทงสำหรับกัมพูชีดำนากาเรียบจำกาบอชนาวจิรุตังดำนางเรียอนาตีปรำปีการปิดไงตีมาภัยใบแขกกระดาชนำปีปอนมาภัยใบบานประประตือขนมปะอริยากาดอลออประสาสงบสงัดขมิ้นอำเภอหังสาหนึ่งขมิ้นเพียบมันปรากระไดนามวยบานกาดลางนุ่งลางอัตราในประเจี๊ยบโรดได้บานโจรวมบอชนาวมีนจำนวนจราจรเลือดลุบคือระหดดอลเตอร์ไปสบูนกันดอสัญญาห้าสิบประมูลเพียร้อยไอโน่ในยี่จิรุมนี่คือจิกาบอชนาวมวยได้บานกาดลางยางละอ่อขนมปะอริยากาสกสันติเพียบหนึ่งจุกจีได้ฉลองบรรจังอมปีประเจี๊ยบทปไตยเซรัยปหุปะอย่างเปิดประกาศการบอชนาวชนำปีปอนมาภายใบนี้บานปรับประตูดอยรลุนหนึ่งทัดนึกกล่าวกระสายพเนจรระบอแนสังเกตการจีดจิตปรำบุญเมืองเนะหนึ่งแนสังเกตการอันตรจีดโมกปีหกสิบปรำประตีหนึ่งสถาบันอันตรจีด I would like to say up to this point everything is going well ขยมจ้องในเยธาអ្វីៗដំណើរការទៅបានយ៉ាងល្អតាំងពីព្រឹកព្រលឹមទាំងដំណើរការការសង្កេតសញ្ញាឆ្នោតនិងការពិនិត្យមើលត្រាតើត្រានៅត្រឹមត្រូវឬអត់និងទាំងការរាប់សញ្ញាឆ្នោតគ្រប់ដំណើរការទាំងអស់គឺជាដំណើរការត្រឹមត្រូវទាំងមុនពេលបើកការិយាល័យយើងពេញចិត្តដែលអ្វីគ្រប់យ៉ាងបានដំណើរការតាមរបៀបរបស់វាដូច្នេះយើងរីករាយនៅពេលដែលការបោះឆ្នោតនឹងបន្តក្នុងដំណើរបែបនេះយើងចង់ឲ្យវាជាការបោះឆ្នោតដ៏មឹងម៉ាត់ជាការបោះឆ្នោតមានតម្លាភាពនិងយុត្តិធម៌ If you continue this way we want it to be a fair election a transparent election and fair I'm coming from Turkey ខ្ញុំមកពីប្រទេសទួរគីខ្ញុំជឿជាក់យ៉ាងមុតមមថារាល់ការបោះឆ្នោតគឺជាជំហានឆ្ពោះទៅរករដ្ឋាភិបាលធិបតេយ្យដែលកាន់តែជឿនលឿននិងកាន់តែចាស់ទុំនៅកម្ពុជានៅរាល់ការបោះឆ្នោតយើងឃើញអ្វីៗត្រូវបានរៀបចំយ៉ាងល្អនិងត្រូវបានសង្កេតការដោយអ្នកសង្កេតការអន្តរជាតិយ៉ាងច្រើនរាល់ការបោះឆ្នោតគឺមានតម្លាភាពខ្ញុំមកពីប្រទេសបារាំងប្រជាពលរដ្ឋក្រៅពីដំណេកហើយមានវត្តមានឈរតម្រង់ជួរនិងមានលទ្ធភាពបោះឆ្នោតរហូតដល់ពេលរសៀលដូច្នេះនេះគឺជាសញ្ញាដ៏ល្អពួកគេមានទឹកចិត្តក្នុងការចូលរួមយ៉ាងសកម្មក្នុងនយោបាយរបស់ប្រទេសដូច្នេះវាគឺជាសញ្ញាដ៏ល្អមួយហើយចំនួនអ្នកទៅបោះឆ្នោតមានកម្រិតខ្ពស់ណាស់នេះគឺជាអ្វីដែលយើងមិនបានឃើញទៀតទេនៅអឺរ៉ុបគណៈបកនយោបាយចំនួន18បានចូលរួមប្រកួតប្រជែងយ៉ាងសកម្មដើម្បីដណ្ដើមយកអាសនៈនៅក្នុងរដ្ឋសភាលទ្ធផលបណ្ដោះអាសន្នក្រៅផ្លូវការបានបង្ហាញថាគណៈបកនយោបាយចំនួន2បានទទួលអាសនៈក្នុងរដ្ឋសភាក្នុងនោះគឺគណៈបកប្រជាជនកម្ពុជាឈ្នះដាច់ដោយទទួលអាសនៈក្នុងរដ្ឋសភាបានចំនួន120អាសនៈនិងគណៈបកហ្វុនស៊ិនប៉ិចទទួលបាន5អាសនៈដូច្នេះរដ្ឋសភាសម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រអាណត្តិទី7នេះគឺជារដ្ឋសភាពហុបៈដែលប្រជាពលរដ្ឋខ្មែរបានសម្រេចជ្រើសរើសតាមរយៈសញ្ញាឆ្នោតការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រអាណត្តិទី7នៃរដ្ឋសភាឆ្នាំ2023នេះគឺជាសមិទ្ធផលដ៏ធំធេងនិងមានអត្ថន័យយ៉ាងជ្រាលជ្រៅសម្រាប់ព្រះរាជាណាចក្រកម្ពុជាក៏ដូចជាសម្រាប់ប្រជាពលរដ្ឋខ្មែរអត្ថន័យទី1គឺជាការបោះឆ្នោតប្រកបដោយសុខសន្តិភាពនេះគឺជាលើកទី2ហើយដែលការបោះឆ្នោតនៅកម្ពុជាប្រព្រឹត្តទៅក្នុងបរិយាកាសដ៏ល្អប្រសើរបែបនេះបន្ទាប់ពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រអាណត្តិទី6កាលពីថ្ងៃទី29កក្កដាឆ្នាំ2018បរិយាកាសទាំងនៅមុនពេលបោះឆ្នោតក្នុងថ្ងៃបោះឆ្នោតនិងក្រោយការបោះឆ្នោតមានសភាពស្ងប់ស្ងាត់ល្អគ្មានអំពើហិង្សាគ្មានបាតុកម្មដែលបង្កភាពវឹកវរក្នុងសង្គមនិងគ្មានការព្រួយបារម្ភការរំខានដល់សេចក្តីសុខការប្រកបការងារនិងមុខរបរទទួលទានរបស់ប្រជាពលរដ្ឋឡើយខុសពីមុនដែលការបោះឆ្នោតបានคล้ายជាព្រឹត្តិការណ៍គួរឲ្យព្រឺខ្លាចជាពិសេសការបោះឆ្នោតឆ្នាំ2013ដែលប្រជាពលរដ្ឋខ្មែរនៅចងចាំ
ดัดดามขนมอารมณ์ในปฏิกาหังสาวกโวจะลาจอลดอกกูอ่อยปลื้คลายได้บังกอลางโดยกรมประชังชโรนิยมโดยสาผู้กีมันตัวตัวยกลัตพอจังระบอกลุ่นปนแต่จากปีชนามปีปอนดับประใบหมกสถานอภิบาลพลับโดเตียงสรงกือประตูปีกาบอชนาทกูอ่อยปลื้คลายหมกจิกาบอชนาทขนมสกสันติเพียบอย่างปิดประกอบมูลเหตุกือโดยสาแต่กาบอชนาทแตงปีเลือกจงกรอยนี่บานประพฤติโดยขมิ้นเกณฑ์ปะได้ประกันลัทธิชโรนิยมโจลรวมนี่คือจีโรบอตนโยบายดอสำคัญได้ประชีพปลุรอดขมายจองจำมันอาจบอมพลิกบานอัตนัยตีปีการบอชนาทไงตีมาภัยใบกะกระดาชนามปีปอนมาภัยใบนี่คือจีจุกเจียงทุ่มเทงสำหรับประเทศจีนนึงประชีพปลุรอดขมายแตงมูลจุกใจนึกตรองถาการบอชนาทนี้ปัจจุบันปรับประตูดอยเซรัยตรำตรึหนึ่งยุติถั่วดอยกันแปะนิมุยนิมุยได้โจรวมประกวดสดใต้ประกาศตัวตัวยกลัตพอลในการบอชนาทบ่าวตัวใบจะคลุนบานตัวตัวกะไอติดตัวขนมรสเพียหรือมันตัวตัวบานซอกกะดอยปีปลัวปุกเกยยลคืนถาลัตพอลนี้บานฉลองบรรจังอปีชันเตะระบอบประชีพปุรรถมาจัดชนาทอย่างเปิดประกาศปฏิการนี้ฉลองบางฮานอ่อยคืนถ่าประชีพเทปตัยในกัมพูชีมีนเพียบจ้าตุ่มดาวเนี่ยนโยบายเฮียนตัวตัวโยกาเปิดหนึ่งกรุบตามชันเตะระบบปุโรหิตมาจากชนาทจอมนายประชีพปุโรหิตขมายตู้ตือกอบานซาโต้จอมปูรัตพอลในกาบอชนาทหายบานเก้าซาซาจอมปูเพียบจ้าตุ่มระบบเนี่ยนโยบายได้มันบังกอการพิคลายหนึ่งการรบคานดอลมุกระบบหนึ่งการงีระบบปุกีในกราวกาบอชนาทโดยกาปีมลายนี่ก่อเชียสมัติพอลดอทมเทงมวยเตียดว่าเรื่องนี้ยังกระทาละอเชียงมันมันช่างยะเประกอบไปด้วยสไลยตุทอให้ปายากาคือละอเมนเทนจิบเซสันสกบ่าสันตกสนาตอบเรียบจอมันละอเมนเทนบ่าตึกยมตั้งจิบรับตั้งตู้เตียงปฏิฮะบอชนาทดอยทิพย์จิเจบ่ามีจมุกชัดบ่ายิ่งไปเลือกตาการเรียบจอมบ่อญาโทบ่ขณะกรรมการเชียร์เรียบจอมกาบอชนาทบอกคณะปัญญุบายได้โจรมลอยพิบสงบสงัดลอยตุ่มนกชัดจังปิจิวรัตบอชนาทก็ตุ่มนกชัดด้วยขี้เนี่ยอัตนัยติใบวัปทอนโยบายชโรนิยมแรงเมียนตีตังโชเชิงในขนมสังคมขมายเตี้ยเท่าปีปลุกมายางประชีพปรอดมันความตรนโยบายแบบนี้นุ่งหลังรีไอมายางเตี้ยประมกดักน้อมรีรัฐพิบาลปะกันอำนาจคือสมัยได้โจหุ่นแสนบานประกาศอย่างเมืองมัดหนึ่งดัดขาดขนงกากรมจัดเจ้าในวัปทอนโยบายชโรนิยมนี้เจนอ้อยออกปีกัมพูชีดาวใบกอสร้างวัปทอนโยบายทำไมมุ่ยได้ทลายถนนอหังสาหนึ่งกากรุบขณีตวิ่งเติมหมกวัปทอนโยบายทำไมนี้บานหนึ่งกำปองจะรื้ออย่างเรื่องม่วมในเลือดตึกใดในประริจินาจักรกัมพูชีได้เชียร์ตุ่มปอประวัติศาสตร์ทำไมมุ่ยสำหรับประชีจิตหนึ่งประชีพปลุรอดขมายนึกเปิดได้ว่าปทอนโยบายทำไมนี่โชจึงกันแต่เรื่องม่วมขณะได้ว่าปทอนโยบายชโรนิยมตระบานลุกบำบัดปฏิจิตบานสกอลพิบซอกสันขมิ้นการรมคานหนึ่งขมิ้นการใบบะลายปูลคือขมายอาจรู้หนึ่งขนมว่าปทอนโยบายทำไมขนมนิ่มเชี่ยวมหาครัวซาแต่มวยดอยขมิ้นการใบใจตัวใบจีบปุ๊กเก๋មានទស្សនៈនយោបាយខុសគ្នាក៏ដោយពួកប្រជាជនបានត្រឹមទៅប្រាប់បរទេសថាក៏មកវិនិយោគពីនៅកម្ពុជាក៏មកពេញតំណែងពីកម្ពុជានឹងសូមឲ្យដាក់ទណ្ឌកម្មចំពោះកម្ពុជាអញ្ចឹងយើងក៏កំពុងតែមានវិធានការឆ្លើយតបទៅលើបញ្ហាទាំងឡាយទាក់ទងជាមួយនឹងពួកជលនិយមនៅកម្ពុជាត្រូវតែកម្ចាត់ចោលនៅភាពជ្រុលនិយមដែលបំផ្លាញជាតិសាសន៍ខ្លួនឯងប្រទេសដទៃបើទោះបីជាគេប្រឆាំងគ្នាក៏ប៉ុន្តែគេមិនសម្លាប់ប្រជាជនទេគេផ្ដល់ឱកាសសម្រាប់ប្រជាជនដើម្បីមានមុខរបរមានការងារធ្វើតាមរយៈ
ในการได้เกิดจมรุ่งวินิยกโจลตะครองสรกตัวอีตัวเองผู้ยังนี่กรมคละเมียนโกนเธอกรรมก่อได้ก็ปัจจัยใบเชื่อตะกอมตรออ่านเนี่ยตะบ่มพลายฉนังใบกรรมก่อจังที่ยังก็กระปองรีเราวิธีดำใบกำจัดกรมในจอนยังตามมาใบกำจัดนโยบายชุลยุงเจนกรรมจีดาใบตะเนื้อท่ากัมพูชานั่งเมียนสันติเพียบเมียนสเตอร์เพียบมีโยบายนั่งก้าฮาบิวัตได้ปีมวยไงเติมไงเจตเมียนกาการละอัตนาติบุญวัปปทอนลำปะกรอยกาบอชนาวกรอมเฮดพอลจอดประกันดาวเมียนมูลธาตุทางคณะปะประชาชนกัมพูชีบานลุยบันล้อมสันลักชนาวมันอาจบันโตอาทิเพียบขนงประเทศนิบานเตี้ยไหลปีปลุกประชีพลรอดขมายปัจเจทุนตรอนหนึ่งจนายคลังนะจมพัวปฏิกาได้การลางดอกได้แบบนี้ออกจีจรานตู้สวัสดิ์วัปปทอลลำปะกรอยกาบอชนาวได้บานบัดเจงปีชะนโยบายกัมพูชีก่อชีลัตพอลในการดัดเจงวิทยานการตั้งรังโปรบอสสำได้ได้โชว์หุ่นแสนโปรมกดักน้อมฤทธิ์รัฐาภิบาลแกเนปะกันอำนาจดังใบลุกบำบัดเจ้าการเลียบปัวหนึ่งการจอดประกันปะประชาชนกัมพูชีดอยบอมเปียนหนึ่งดอยกุมนัดตุจรัฐาบานลุยบันลอมสันลักชนาววิทยานการนี้คือดังใบกาปีเกตยุหนึ่งเศกใดทลายทนโรบอสแกเนปะประชาชนกัมพูชีสรุปหมวกวิ่งการบอชนาวชรุตังดำนางรีอนัตติประปีชนามปีปอนมาภัยใบนี้กือเชียสมัตพอลดอทมเทงหนึ่งเชียประวัติศาสตร์สำหรับประชีจิตหนึ่งประชีปลุรอดขมายบนตัวปีกาบรรจบสังเครียมซีเวิลดอยนโยบายชนะชนะได้เชียบำนองปรัชนาดอปิสต์มันอาจกัดทลายบ้านรบบอประชีปลุรอดขมายสำได้ได้โชว์หุ่นแสนประมุกดักนวมกัมพูชีกอบานสำหรับบำนองปรัชนาดอสำคัญมุ่ยเตี้ยระบบประชีพพลรัฐขมายคือการบอชนาวได้ประพฤติดอยเซรีตรำตรยุติทั่วหนึ่งขนมปริยากาศสกสันเตพีบอาจในเยบานถากรองการดักนวมระบบเรียรัฐพิบาลแกนปะประชีชนกัมพูชีได้เมียนสำแดงได้โจหุ่นแสนเชี่ยประมุกหนึ่งเมียนไอยดำบันเด็ดหุ่นมาแน่เชี่ยเนะบันตอเวนแกนปะประชีชนกัมพูชีตายใจบานทั่วเอาได้ปรารถนารบบประชีพพลรัฐขมายบานสำราญเชียดราบมันทานในเลือดตะเพียบสังกุมกัดเศรษฐกิจหรือนโยบายไหลให้นิฮายบานเชียกคณะปะประชีชนกัมพูชีจื้อเรื่อยกนิมิตสัญญาเทวดาบายพกาได้ดำนางอ้อยโปจีเสรีมงคลนังวิบลสับสำรับปรับปรุงอ้อยประชีพพลรัฐขมายอ้อยสำราญบานกรุบบมนองปรารถนารบบขลุ่นฉันบองรุมปึงมุยจิตนังสมองตายปังเตวดาปังช่วยแค่มาราอ่างพิวัตสตาจิตจอมรานกรุบวีใสปันแม่นหายบองปังจำลองขมายเป็นรุ่งอาวใจสนตะเพียบลาทลายปกแม่ตายใยสายริกเรียโคมโตรปรุงสองขาขายมาแทงโปรสรีปังเทวดาปังเทวดาปังสับสับมันจับสังเครียดเตียงตรงเล่ดับรำใบเล็กมีในขมายกระบรูปเชื่อจังเยิ้มขยมสมอสมังตามีกี่ปังเจ้านอนจิตรุงเรือง